여러분 안녕하세요. 오늘은 제가 새로운 컨텐츠를 준비했어요. 바로 넛지 라디오입니다. 요즘 많이 하시길래 한번 해보려고요. 그럼 시작할게요. 저는 평범한 11살 여자입니다. 오늘은 자랑하려고 이 영상 만듭니다. 저는 평범한 초등학교에 좋은 친구들과 평범한 학원을 다니고 아주 평범한 한 초등학생입니다. 저 이제 방학을 했는데 이렇게 생활 통지표가 나왔어요. 그런데 글쎄 통지표에 다 자람인 거예요. 그래서 매우 기분이 좋았답니다. 그리고 또 있어요. 저희 반은 방학 숙제가 스케치북에 여행 갔다 온 것, 종이 접기, 캐릭터 그리기 등 자신이 원하는 활동을 스케치북에 해오면 됩니다. 그거밖에 없어요. 그리고 내일은 워터파크에 가요. 완전 기대돼요. 전에 가봤는데 완전 재밌었거든. 그리고 또 이번 방학 동안은 학원이 1도 없답니다. 엄마께서 이번엔 좀 쉬자고 하셔서 예 이렇게 좋은 방학은 아마 처음인 것 같아요. 여러분 저 정말 좋겠죠? 여러분의 방학은 언제 시작하고 또 언제 끝나나요? 그리고 여러분도 행복하고 재밌는 방학 보내세요.